날씨는 더운데 아직도 머리카락 끼고 손에 들고 다니느라 고생하시나요? 이제 걱정 마세요. 날개가 없는 안전한 구조라서 머리카락 끼일 염려가 전혀 없답니다. 게다가 얼굴에 직접 바람을 쏘지 않고 목 주변만 산뜻하게 감싸줘서 눈시림도 없어요. 274g으로 정말 가벼운데요. 한번 충전하면 무려 16시간이나 시원하게 달래준답니다. 올여름 무더위는 홈플래닛과 함께 양손 가볍고 시원하게 보내보세요. 이거 진짜 탐나지 않으세요? 지금 바로 제 프로필 링크 꾹 누르고 구경 오세요. 기다리고 있을게요.